자, 제이오. 집에서 제일 자주 시켜 먹는 배달 음식. 배달 음식. 죄송합니다. Bless you. Bless you. Bless you. 석이 형을 위해서 딱 끊어준 거구나. 나 그럼 할게. 하나. 공격적이다. 약간 우리의 진짜 매력을 지금 보여주면 안 된다고. 먼저 들켰는데. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 부어야 될 판이에요. Yes! Yes! 발랄하고 좀 이 무거 발랄하고 좀 이 무거 침묵할 거. 제가 나 지금 침묵할 거. 제가. 먼지리 버디리 왜? 먼지리 버디리 왜? 버디를 위해 언제든 시간을 낼 수 있어. 반응을 해요. 띵동. 띵동. 팬들이 보시면 어떻게 했냐고요. Please invite us out. Bless you. Bless you. How do you say bless you in Korean? There's nothing some like bless you in Korea. So if somebody sneezes and you just not say anything, or what do you do? Korean bless you. 아니지. Oh. 뉴욕 거리를 걸어보고 싶어요. 센트럴파크가 LA에 있는 거죠? 뉴욕에 있어. 뉴욕에 있어요? 잠깐 좀 착각했는데 그럼 센트럴파크도 가야겠다. 센트럴 파크? 정말 착각이에요? 그럼 박씨인가요? 박센트나요? I'm elementary school teacher. 와우. 초등학교 교사. 오케이. God bless you. 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 공소가. 이게 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 공소가. 언니 안 그렇잖아. 아 진짜. 야 컴볼. So we go some kind of shop, and we, give our trauma, we get something back. Bless you. Yeah. Thank you. Celebrate the holidays where you have your Christmas and New Year. 신년에 어디서 보내고 싶으세요? 전 아마도 멤버들과 함께. 저것도 나온 거 아니야? 하품 하려고 유주가 좋아. 유주가 좋아. 과연 거짓말이. 여러분 라이브예요. Very good. Don't look. No cheating. 우리 때부터 그랬거든요. 몇 점? 변한 것 같아요. 몇 점? Bless you.
있겠습니까? 방탄소년단 캔장! 우리 내일 와. 우리 내일. 솔직히. 나와 눈물 나. 고맙다. 죄송합니다. 저희 곡은 항상 듣다 보면 생각이 오 너무 좋았대요. 컨셉 알고 있는 거니? 그래서 그냥 뭐 나우트 할게. 나? 로데오 그 초입길에 가거든요. 지금 올려주라 고마워요. 나 이거 옷 좀 올려줘 살아. 옷이 안 올라가요. 청주는 어떻게 가요? 청주요? 청주 그냥 자기 버스 타고 알아서 가는 거. 그다음 뭘 찾아요? 근데 미션 카드를 이제 짠 거란 말이야. 알겠어. 나 하나 하고 싶었어. 웃었어요. 정한 씨 웃었어요. 기찜. 열심히 운동해야겠다. 하부 빽빽이를. 오른쪽 것도 진영 같아. 그리고 또 굉장히 자기 관리를 잘해요. 근데 좀 뭔가 인위적이에요. 예를 들면 재채기를 일부러 막 특이하게 보려고 그 얍하고 고함 치르는 거. 이은이가 반주이구나. 그리고 나서 얘한테 전화한 거지. 박사부한테. 너 나 좀 만나자. 그래서 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지. 박사부한테. 너 나 좀 만나자. 그래서 나랑 헤어질 거야. 왜 저래? 비니가 나왔습니다. 보세요. 이거면 충분하지 않습니까? 비니가 나왔는데 비니가 기침을 하네요. 감사합니다. 네, 감사합니다. 아이슈. 닦아. 예뻐진 호비도. XK 60. 너무 놀라서 미치게 나왔어. It's so short. He wants to skydive with that short hair. It's so short. He wants to skydive with that short. 그거 멜로디 라인도 달랐잖아. 저 맞아. 원래는 지금은 뭐 날짜 알고 했죠.